When you can discern well then clearly, your body will disappear. You will just see block of four elements. เมื่อท่านสามารถที่จะกำหนดรู้ด้วยญาณในลักษณะทีละลักษณะไปจนครบ12ลักษณะอย่างเป็นระบบไปทั่วทั้งล่างแล้วจนชัดเจนมากตัวท่านก็จะรู้สึกว่าตัวของท่านหายไปเหลือแต่เพียงก้อนของธาตุ4ค่ะ At that time if you continue discerning four elements in that block of light a block of four elements your body your that block of four elements emits light gradually from gray white to brightถ้าท่านสามารถที่จะกำหนดรู้ลักษณะของธาตุสีในก้อนธาตุสีนั้นต่อไปเรื่อยๆก้อนนั้นก็จะเปล่งแสงออกมาโดยเริ่มแรกจะเป็นแสงสีเทาก่อนแล้วก็จะขาวขึ้นแล้วก็จะสว่างขึ้นสว่างขึ้นค่ะ Finally you will just see block of light จนกระทั่งถ้าท่านทำติดต่อต่อเนื่องไปในที่สุดท่านก็จะเห็นว่าเป็นแต่เพียงก้อนแสง At that time if you can discern four elements in that block of light and if you can maintain that discernment for 1 hour you attain the excess concentration ถ้าท่านสามารถที่จะกำหนดรู้ธาตุสี่ในก้อนแสงนั้นได้ติดต่อเนื่องกันนานประมาณ1ชั่วโมงถึงเวลานั้นก็เรียกว่าท่านได้บรรลุอุปจารฌานค่ะอุปจารสมาธิค่ะ Here you all need to know four elements meditation include both sides when the Buddha taught the training of concentration 40 types of samatha meditation object among 40 one is four elements meditation which is what we can attainExcess concentration ในจตุธาตุนี้จะแบ่งจะเป็น2ระดับคือสมถะและวิปัสสนาเมื่อท่านได้สามารถที่จะเจริญมาจนถึงระดับที่เห็นเป็นก้อนแสงแล้วท่านสามารถที่จะดำรงจิตให้อยู่ที่ก้อนแสงนั้นได้นาน1ถึง1ชั่วโมงตรงนั้นเรียกว่าท่านได้อุปจารสมาธินี่คือระดับของสมถะ Now here we are talking about how to start vipassana meditation ในขณะนี้เรากำลังกล่าวถึงว่าเราจะเริ่มปฏิบัติวิปัสสนาได้อย่างไร So as a vipassana yanika meditatorsYou need to practice four elements meditation. If you practice four elements meditation, you can't avoid attaining excess concentration. Only when you attain excess concentration, you must continue to practice vipassana. ดังนั้นสำหรับท่านที่ต้องการที่จะเป็นแต่เพียงวิปัสสนาญาณิกท่านไม่สามารถที่จะหลีกเลี่ยงได้ที่จะกำหนดรู้ธาตุสี่จนกระทั่งท่านสามารถได้บรรลุอุปจารสมาธิแล้วท่านจึงจะสามารถปฏิบัติวิปัสสนาได้ต่อไปค่ะ And then at that time you need to continue discerning four elements in that block of bright light finally you break that block of light intoVery tiny small particles, which are arising and perishing very, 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 very rapidly. เมื่อท่านได้บรรลุอุปจารสมาธิโดยการกำหนดรู้ธาตุสีในก้อนแสงนั้นต่อไปเรื่อยๆในที่สุดก้อนแสงนั้นก็จะแตกกระจายออกเป็นรูปกลาบที่เกิดดับรวดเร็วมากๆค่ะBuddha said, there is no man, there is no woman, there is no deva, there is no brahma, there is no beings, there is no permanent soul. There is only ultimate materiality and mentality.
พระบรมศาสดาจึงได้ตรัสว่าไม่มีบุรุษไม่มีสตรีไม่มีมนุษย์ไม่มีสัตว์เดรัจฉานไม่มีเทวดาไม่มีพรหมไม่มีอัตตาหรือตัวตนที่ถาวรใดๆมีแต่เพียงรูปปรมัตถ์และนามปรมัตถ์ But maybe many of you or all of you sometime complain here venerable Bhikkhu Rewada is a man here is a man here is a woman why did the Buddha say there is no woman and there is no man there is but Buddha is omniscient Buddha better to listen him ก็หลายคนก็อาจจะบอกว่าอ้าวแล้วก็ท่านอาจารย์เรวัตะเป็นผู้ชายนะแล้วก็มีผู้หญิงอยู่นะคะแล้วก็มีสัตว์อื่นๆอยู่เหตุใดพระผู้มีพระภาคจึงตรัสว่าไม่มีสัตว์บุคคลคะแต่ว่านั่นคือพระสัพพัญญุตญาณใช่ไหม If you see the small particles at that time Buddha instructed to descend internally and externallySo you need to pay attention four elements to those who are sitting nearby. หากเราเห็นรูปกลาบใช่ไหมคะ The time Buddha instructed to descend internally and externally. แล้วก็พระผู้มีพระภาคตรัสว่าให้เรามองทั้งภายในและภายนอกมองรู้ให้แจ้งกำหนดรู้ทั้งภายในและภายนอก Because of this reason when you are practicing meditation after developing four elements meditation you see small particles inside your body and then listening the words of the Buddha you need to pay attention four elements to those sitting nearby when you descend four elements to those who are sitting nearbyYou will not see them. You just see the small particles which are arising and perishing all the time. ซึ่งพระบรมศาสดาได้ตรัสสอนว่าเมื่อเราสามารถที่จะเห็นรูปกลาบในภายในตนได้แล้วเราก็จำเป็นที่จะต้องมองออกไปที่บุคคลใกล้ตัวเราก็จะสามารถไม่สามารถที่จะเห็นเป็นสัตว์บุคคลตัวตนใดๆเราจะเห็นแต่เป็นแต่เพียงรูปกลาบไม่ว่าจะมองข้างในก็มีแต่รูปกลาบไม่ว่าจะมองไปที่บุคคลใกล้ตัวใดๆหรือว่าสิ่งใดๆก็จะเห็นแต่รูปกลาบที่เกิดดับอย่างรวดเร็ว So from near to far you need to extend your range of discernment และท่านจำเป็นที่จะต้องขยายเขตของการกำหนดรู้ออกไปจากใกล้ตัวที่สุดแล้วก็ค่อยไกลออกไปค่อยไกลออกไปไกลออกไป At that time you will not see men you will not see women you will not see women you will see just small particles which are arising and perishing very very rapidly all the time ถ้าท่านทำได้ในถ้าท่านทำได้เช่นนั้นแล้วท่านก็จะไม่สามารถที่จะเห็นเป็นผู้หญิงผู้ชายหรือว่าเป็นมนุษย์หรือว่าเป็นสัตว์บุคคลใดๆท่านจะเห็นเป็นแต่เพียงรูปกลาบที่เกิดดับอย่างรวดเร็วมากๆเลยค่ะและเป็นอนุที่ละเอียดมากเกิดดับตลอดเวลา So if you descend four elements to this table if you descend four elements to this building if you pay attention mountains carsAnd everything, trees, everything becomes the same. Just the small, tiny particles which are rising and perishing rapidly all the time. และถ้าท่านกำหนดดูไปที่สิ่งที่ไม่มีชีวิตต่างๆเช่นที่โต๊ะหรือว่าที่เพดานที่ตึกหลังนี้ที่ภูเขาหรือว่าที่รถยนต์หรือว่าสิ่งที่ไม่มีชีวิตใดๆท่านก็จะเห็นว่าเป็นแต่เพียงรูปกลาบที่เกิดดับที่ละเอียดและเกิดดับอย่างรวดเร็วมากเช่นกัน At that time, those who practice under my guidance,
They reported me one day. Everything's become the same now. Me and everything's just as small particles. Even the space, if they look with their inside knowledge, they just see the small particles which are arising and perishing rapidly all the time. แล้วลูกศิษย์ที่ได้ปฏิบัติภายใต้การแนะนำของพระอาจารย์เรวตะก็ได้รายงานกับพระอาจารย์เรวตะว่าเขาเห็นแต่เพียงรูปกลาบที่เกิดดับอย่างรวดเร็วรูปกลาบที่ละเอียดเกิดดับอย่างรวดเร็วเท่านั้นไม่ว่าจะมองข้างในนี้หรือว่ามองข้างนอกหรือว่าแม้แต่ที่อากาศเขาเห็นแต่เพียงรูปกลาบที่ละเอียดและเกิดดับอย่างรวดเร็วเท่านั้นไม่เห็นอย่างอื่นเลยค่ะ At that time you see everything's the same you see many thingsEverything's into one. That is called Rupa Kalapa, Rupa Kalapa. ในเวลานั้นท่านจะเห็นทุกอย่างปรากฏเป็นเพียงอย่างเดียวก็คือเป็นแต่เพียงรูปกลาบไม่ว่าจะเป็นสิ่งที่มีชีวิตก็ตามไม่มีชีวิตก็ตามไม่เห็นว่ามันแตกต่างกันเห็นเป็นเพียงอย่างเดียวคือเห็นเป็นรูปกลาบที่ละเอียดและแตกดับอย่างรวดเกิดดับอย่างรวดเร็วมากค่ะThe Buddha said, whether living things and non-living things, everything is made up of just very tiny small particles. พระบรมศาสดาได้ตรัสว่าไม่ว่าจะเป็นสิ่งที่มีชีวิตก็ตามหรือว่าเป็นสิ่งที่ไม่มีชีวิตก็ตามล้วนแต่ประกอบขึ้นด้วยรูปกลาบเท่านั้นนะคะ At that time, you agree with the Buddha. There is no man.There is no woman. There is no beings. There is no permanent entity. There is only ultimate materiality, which are arising and perishing rapidly all the time. ถ้าท่านสามารถที่จะเห็นได้ถึงระดับนั้นแล้วท่านก็จะเห็นพ้องเห็นสอดคล้องกับพระคำตรัสของพระบรมศาสดาที่ว่าไม่มีผู้ชายไม่มีผู้หญิงไม่มีเทวะไม่มีมีแต่เพียงรูปกลาบที่ละเอียดเป็นอนูและเกิดดับอย่างรวดเร็ว Don't you want to see them? If you want to see, what do you need to do? ท่านปรารถนาที่จะเห็นสิ่งเหล่านี้ไหมคะและถ้าท่านปรารถนาที่จะเห็นท่านจำเป็นที่จะต้องทำอะไรคะสัมมาสมาธิ Need to develop concentration ท่านจำเป็นที่จะต้องเจริญสมาธิค่ะ whether excess or whether absorption concentration ไม่ว่าจะเป็นอุปจารสมาธิหรือว่าสูงขึ้นไปเป็นอัปปนาสมาธิก็ตามค่ะ so here you all need to know one thing small particles are not the ultimate materiality they are just the smallest concept onlyถึงตอนนี้ท่านควรที่จะต้องเข้าใจว่ารูปกราบยังไม่ใช่รูปปรมัตถ์เป็นแต่เพียงรูปบัญญัติหน่วยที่เล็กที่สุดค่ะ In each particles there are 8 types of materiality at least or more than this 9 10 11 12 or 30ค่ะในรูปกลาบเหล่านี้จะมีรูปปรมัตถ์อย่างน้อยที่สุดคือ8รูปหรือว่าบางรูปกลาบก็มี9 10 11 12หรือว่าสูงที่สุดก็คือมี13รูปปรมัตถ์ใน1รูปกลาบค่ะ So I will count what the eight are Earth element water element fire element wind element color smellTaste and nutritive essence. They are eight. พระอาจารย์เรวตะท่านนับให้ฟังว่าแปดอย่างที่มีอย่างน้อยที่สุด8อย่างในหนึ่งรูปกลาบเนี่ยมีธาตุดินน้ำไฟลมสีกลิ่นรสและโอชาคืออาหารของรูปค่ะ Only when you can analyze them, you start knows the ultimate.Materiality. ต่อเมื่อท่านสามารถที่จะวิเคราะห์แยกรูปปรมัตถ์ทีละหนึ่งอย่างจนครบทั้ง8อย่างในหนึ่งรูปกลาบนี้แล้วจึงจะสามารถ
เรียกได้ว่าท่านได้เห็นรูปปรมัตถ์แล้ว See our human body are made up of four types of materiality karma born materiality nutriment born materialityTemperature-born materiality and consciousness-born or mind-born materiality. You must analyze them practically in your body. ในกายของเราเนี่ยมีรูปเกิดจากสี่สมุฏฐานค่ะคือรูปที่เกิดจากกรรมหรือกรรมชรูปรูปที่เกิดจากจิตหรือจิตตชรูปรูปที่เกิดจากอุตุหรืออุตุชรูปและรูปที่เกิดจากอาหารหรืออาหารชรูปซึ่งท่านจำเป็นที่จะต้องกำหนดรู้ด้วยญาณอย่างเป็นระบบแล้วก็โดยการปฏิบัติจริงค่ะโดยประจักษ์ค่ะ So you need to do six doors eye door ear door nose door tongue door body door and mind doorOnly then you know, you see the ultimate materiality. และท่านจำเป็นที่จะต้องกำหนดรู้ด้วยญาณโดยประจักษ์ว่าในทวารทั้งหกก็คือจักขุทวารโสตทวารคานทวารชิวหาทวารกายทวารและในทวารทางใจเนี่ยซึ่งเป็นที่ตั้งของทวารทางใจเนี่ยมีรูปปรมัตถ์อะไรบ้างแล้วมีกี่อย่างเมื่อท่านสามารถกำหนดรู้ได้ทั่วทั้ง6ทวารนี้แล้วจึงจะกล่าวว่าท่านได้เห็นรูปปรมัตถ์โดยแท้จริงค่ะ Even though I want to explain more detail if I explain it will take a long time that's why please satisfy with such for ultimate materialityแม้ว่าท่านปรารถนาที่จะอธิบายให้ท่านเข้าใจมากยิ่งขึ้นไปกว่านี้แต่ว่ามันจะต้องใช้เวลามากที่จะอธิบายโดยละเอียดดังนั้นขอให้ท่านพอใจที่จะทราบเพียงระดับเท่านี้ก่อนเกี่ยวกับรูปปรมัตถ์ค่ะ Oh, if you give me an opportunity to teach you directly, I will be very happy. หรือว่าถ้าท่านจะให้โอกาสได้พระอาจารย์ได้สอนรูปกรรมฐานแก่ท่านพระอาจารย์ก็จะมีความสุขมากค่ะ Are you going to give me an opportunity? ท่านจะให้โอกาสพระอาจารย์ได้สอนรูปกรรมฐานแก่ท่านไหมคะ This is the essence of the teachings of the Buddha. Only when you know, only when you see them.You see the Buddha. You really see the Buddha. This is what Buddha has penetrated. If you don't see them, you will not see the Buddha. นี่เป็นสาระของพระธรรมที่พระบรมศาสดาตรัสถ้าท่านได้เห็นรูปปรมัตถ์อย่างนี้แล้วจึงจะเรียกว่าท่านได้เห็นพระบรมศาสดาถ้าท่านไม่ได้เห็นรูปปรมัตถ์ซึ่งเป็นพระธรรมที่ละเอียดอย่างนี้แล้วก็ไม่สามารถที่จะเห็นพระบรมศาสดาค่ะ Even though to agree with the Buddha that there is no man, there is no woman, there is no beings is very difficult for them if you don't see, if you don't know them. แม้ว่าบางท่านจะเห็นด้วยว่าไม่มีผู้ชายไม่มีผู้หญิงไม่มีมนุษย์ไม่มีเทวดาไม่มีพรหมแต่ว่าถ้าท่านยังไม่สามารถที่จะกำหนดรู้รูปปรมัตถ์เหล่านี้ก็ไม่ยังไม่สามารถที่จะเห็นพ้องกับคำตรัสสอนที่พระบรมศาสดาได้ตรัสรู้รู้แจ้งแทงตลอดนี้และไม่สามารถที่จะเห็นพระบรมศาสดาได้จริงค่ะ Now we are talking about how to know and see the first noble truth the suffering ตอนขณะนี้เรากำลังพูดถึงว่าทำอย่างไรเราถึงจะรู้แจ้งแทงตลอดรู้แจ้งและเห็นแจ้งอริยสัจ4ค่ะนอริยสัจ4ทุกขสัจทุกขสัจจะทุกขสัจจะขออภัยค่ะ Now you know and see for example suppose you have penetrated ultimate materiality internally externally so you know and see the half of the first noble truth not yet all
การที่ท่านได้เห็นรูปปรมัตถ์ทั้งภายในและภายนอกแล้วถือว่าท่านได้เห็นทุกขสัจจะเพียงแค่ครึ่งเดียวค่ะยังไม่ใช่ทุกขสัจจะทั้งหมด So as I told all of you what the Buddha said Sankhetena Pachupadane Khanda Dukkha In brief five clinging aggregates are called the sufferingOr ultimate mentality and materiality are called the suffering. Now you know ultimate materiality. That's why you need to know another one, ultimate mentality. ตามที่พระบรมศาสดาได้ตรัสสอนว่าทุกขสัจจะก็คืออุปาทานขันธ์ 5หรือว่ารูปปรมัตถ์และนามปรมัตถ์และเราได้อธิบายพระอาจารย์ได้เรวตาได้อธิบายแก่ท่านไปแล้วถึงรูปปรมัตถ์อย่างดังนั้นยังเหลืออีกอย่างหนึ่งก็คือนามปรมัตถ์ค่ะ So now we are explaining for those who want to be vipassana yanika So now I need to explain a little bit the way of practicing for those who want to be samatha yanika เมื่อสักครู่นี้เราได้ท่านอาจารย์เรวตะได้อธิบายมาแล้วถึงผู้ที่ปรารถนาที่จะเดินทางวิปัสสนาญาณิกในตอนนี้พระอาจารย์เรวตะปรารถนาที่จะอธิบายเพิ่มเติมเกี่ยวกับผู้ที่ต้องการที่จะดำเนินตามสมถญาณิกค่ะ The difference is samatha yanika they develop jhana absorption concentration and thenWhen they continue vipassana, when they proceed to the vipassana, they also start four elements meditation. Is it the same or not? In time of practicing vipassana? สำหรับผู้ที่เป็นสมถญาณิกะในเบื้องแรกท่านก็ต้องเจริญฌานสมาธิแล้วต่อไปเมื่อท่านจะเจริญวิปัสสนาท่านก็จะต้องเจริญรูปกรรมฐานดังนั้นมีความแตกต่างอย่างใดมีความแตกต่างอะไรบ้างระหว่างผู้ที่เป็นสมถญาณิกและวิปัสสนาญาณิกค่ะ Is there any difference in time of practicing vipassana for both ในเวลาที่ปฏิบัติวิปัสสนาเนี่ยสมถญาณิกและวิปัสสนาญาณิกมีความแตกต่างกันไหมคะไม่แตกต่างไม่แตกต่างนะคะ The sameอย่างเดียวกันใช่ไหม So only the difference is without jhana concentration and with jhana concentration สิ่งที่แตกต่างกันเพียงอย่างเดียวก็คือผู้ที่เป็นวิปัสสนาญาณิกก็คือไม่มีฌานสมาธิแต่ผู้ที่เป็นสมถญาณิกก็คือได้เจริญฌานสมาธิมาก่อน So in the Mahasatipatthana Sutta Buddha said ekayano hanbekwitTattana visodhiya for the purity of the being the only way Buddha didn't say many ways now you see the only way no not many ways nowadays you may notice there are many ways it is not Buddha said ekayano hanbekwe tattana visodhiyaพระบรมศาสดาตรัสว่าเอกายโนมัคโคภิกขเวก็คือมีเพียงทางเดียวค่ะทางสายเอกมีเพียงทางเดียวไม่ได้มีหลายทางค่ะ So now you see if you want to be samatha yanika you need to go this way but in time of practicing vipassana the same if you want to be vipassana yanika yes do but you must start with four elements without practicing four elements meditation many of usMany of you, including me, have practiced vipassana. เพราะฉะนั้นในการทางสายเอกมีสายเดียวก็คือไม่ว่าจะเป็นสมถะหรือวิปัสสนาพอเริ่มวิปัสสนาแล้วก็ต้องปฏิบัติรูปกรรมฐานเหมือนกันทั้งหมดนี่เป็นเพียงทางสายเอกสายเดียวเพื่อที่จะชำระจิตของเราให้บริสุทธิ์ไม่มีทางสายอื่นSo now you know
how to practice to know and see the ultimate materiality. แล้วก็ท่านก็บัดนี้ท่านก็ได้ทราบแล้วถึงการปฏิบัติรูปปรมัตถ์ So now, how to practice to know and see ultimate mentality.และต่อไปนี้ท่านอาจารย์ก็จะอธิบายถึงการปฏิบัติตามแบบนามปรมัตถ์ Here one thing difference you all need to know for about the samatha janika who has attained jhana absorption concentration that if he wants to start nama meditation in time of practicing vipassana he can start with itBecause he has attained jhana concentration that he can directly discern the jhana factors and mentality. สำหรับสมถียานิกผู้ที่เจริญฌานสมาธิมาก่อนเมื่อท่านจะเริ่มเจริญนามกรรมฐานก็สามารถที่จะเข้าฌานนั้นเข้าฌานที่ได้ที่ตัวเองได้แล้วอย่างเช่นปฐมฌานเสร็จแล้วก็ให้กำหนดรู้องค์ฌานนี้จะเป็นวิธีเริ่มต้นของผู้ที่เป็นสมถียานิกในการปฏิบัตินามกรรมฐาน But for vipassana yanika he has no jhana concentration that he must start four elements meditation แต่สำหรับผู้ที่เป็นวิปัสสนายานิกซึ่งไม่มีฌานสมาธิมาก่อนดังนั้นในการที่จะเจริญเพื่อที่จะเจริญนามกรรมฐานต่อไปท่านจะต้องเริ่มจากรูปกรรมฐานก่อน So now I will explain as brief as possible for mentality meditation ต่อไปนี้ท่านอาจารย์ก็จะอธิบายอย่างโดยสังเขปสำหรับนามปรมัตถ์ So before explaining let me ask you a questionก่อนที่ท่านอาจารย์จะอธิบายท่านอาจารย์ขอถามปัญหาข้อหนึ่งก่อน Where does the mentality arise? จิตเกิดที่ไหนจิตเกิดที่ไหน ไม่มีคำตอบ มีแต่คำถามง่ายแต่คำถามยากแต่ยากแก่คำตอบจิตเกิดทุกที่ค่ะที่รู้เอ๊ะจิตเกิดตรงที่รู้ที่รู้ค่ะรู้ตรงไหนจิตเกิดตรงนั้นใช่ไหมคะSomebody showing here is anybody who want to give an answerWhere does the mentality arise? มีใครจะตอบไหมคะจิตเกิดที่ไหนถ้าถามว่าจิตเกิดที่ไหนนะคะถ้าจะหมายถึงว่าเมื่อวิถีเป็นไปเหตุแห่งเกิดแห่งจิตก็คือภวังคจิตแต่ถ้าถามว่าจิตเนี่ยสภาพรู้อารมณ์อยู่ที่ไหนก็ต้องตอบว่าหัตถยวัตถุเจ้าค่ะบรามสการเจ้าค่ะSo, mentality arises based on materiality. จิตเกิดตรงฐานของวัตถุหัตถยวัตถุ If you don't know ultimate materiality, you will not know the base. Because of this reason,You will not know the mentality that arises based on the materiality. เนื่องจากว่าจิตทุกดวงต้องเกิดอิงอาศัยรูปปรมัตถ์นะคะดังนั้นถ้าท่านไม่สามารถที่จะกำหนดรู้รูปกรรมฐานท่านก็จะไม่สามารถที่จะเจริญนามกรรมฐานได้ค่ะ So we seeSeeing consciousness arises. Seeing consciousness, it is mentality. Seeing consciousness arises based on the eye sensitivity.
ยกตัวอย่างเช่นจักขุวิญญาณะจักขุวิญญาณะเป็นจิตจักขุวิญญาณะเกิดอิงอาศัยจักขุวัตถุหรือว่าเรียกว่าจักขุประสาท Hearing consciousness arises based on the ear sensitivity ยกตัวอย่างเช่นโสตวิญญาณะโสตวิญญาณะเป็นจิตเกิดอิงอาศัยโสตวัตถุหรือว่าโสตประสาทอะ In the same way for nose tongue and body and mindในทำนองเดียวกันกับคานวิญญาณะก็เกิดอิงอาศัยคานประสาทและชิวหาวิญญาณะก็เกิดอิงอาศัยชิวหาประสาทกายวิญญาณะก็เกิดอิงอาศัยกายประสาทและก็ทางมโนทวารทวารใจก็เกิดอิงอาศัยหัตถยวัตถุค่ะ But when we see something at that timeThe cognitive process arises, I cognitive process and mind or cognitive process. เมื่อเราเห็นบางสิ่งบางอย่างจะมีจิตเกิดขึ้นในสองทวารก็คือในจักขุทวารวิถีและในมโนทวารวิถีค่ะ Seeing consciousness is only one mind movement that arises based on the eye sensitivityAll the other mind movements they arise based on the heart based materiality. ในจักขุทวารวิถีเนี่ยมีเพียงจิตขณะเดียวคือจักขุวิญญาณะที่เกิดอิงอาศัยจักขุประสาทหรือว่าจักขุวัตถุแต่ว่าจิตอื่นๆที่อยู่ในจักขุทวารวิถีนั้นเกิดอิงอาศัยหัตถยวัตถุในหัวใจค่ะCan I know, are there many those who have learned Abhidhamma? ในห้องประชุมนี้มีหลายท่านไหมคะที่ได้เรียนพระอภิธรรม Can you raise the hand? กรุณายกมือได้ไหมคะโอ้มีเยอะมากเลยค่ะดีมาก ดีมากค่ะTo know and to see the Buddha, you must understand the Abhidhamma. การที่ท่านจะรู้และจะเห็นพระบรมศาสดาท่านต้องมีความเข้าใจพระอภิธรรมค่ะ So I will give an example. Only one cognitive process. So when you see a visible object at that time, eye dog cognitive process and mind dog cognitive process arise.พระอาจารย์ได้ยกตัวอย่างหนึ่งนะคะก็คือทางเมื่อเราเห็นสิ่งที่สามารถเห็นได้ด้วยตาก็จะทำให้เกิดจิตเกิดขึ้นในสองทวารก็คือในจักขุทวารวิถีและในมโนทวารวิถี cognitive process two cognitive process ค่ะมีสองวิถีค่ะคือจักขุวิถีและมโนทวารวิถีSo the first mind movement, it is Pancha Dvara Vichana. Do you get it? Second one, Chakku Vinyana. Third one, Sampatichana. The fourth one, Santirana. The fifth one, Uttabana. And then, seven, Javana. And then, two,The Dharamana, and then Bhavanga interrupts, and then Manodvara Vijana, and then seven Javana, two Dharamana, Bhavanga interrupts, Manodvara Vijana, seven Javana, two Dharamana, follow many, many times. นี่คือการบังเกิดขึ้นของวิถีจิตเมื่อมีสิ่งที่เห็นได้ด้วยตานะคะก็คือในจักขุทวารวิถีเริ่มต้นจิตดวงแรกก็คือปัญจทวาราวจนะจิตดวงที่สองก็คือจักขุวิญญาณะจิตดวงที่สามก็คือสัมปติจนะคือการรับจิตดวงที่สี่สันติรณะก็คือการพิจารณาจิตดวงที่ห้าเวทาปนะก็คือการตัดสินอารมณ์แล้วจะมีชวนะจิตแล่นไปทั้งหมดเจ็ดชวนะหลังเจ็ดชวนะค่ะและหลังจากเจ็ดชวนะที่7เสร็จแล้วจะมีตถารมณะเกิดขึ้น2ครั้งรับอารมณ์เดียวกัน
แล้วหลังจากตถารมณะครั้งที่2ดับไปแล้วก็จะมีภวังคขั้นมีภวังคขั้นเมื่อภวังยุติแล้วก็จะเป็นมโนทวารวิถีเริ่มจากมโนทวารวจนะแล้วจะมีชวนะแล่นไปทั้งหมด7ครั้งเมื่อชวนะดวงที่7ดับไปแล้วก็จะมีตถารมณะเกิดขึ้น2ครั้งและหลังจากนั้นก็จะเป็นภวังคขั้นแล้วเมื่อภวังค์หยุดไปแล้วก็จะมีมโนทวารวิถีเกิดขึ้นซ้ำๆหลายครั้งค่ะ I have been teaching foreigners from different country for more than 10 years They have penetrated them already Do you want to complain Is it possible พระอาจารย์เยวตาท่านได้มีประสบการณ์ในการสอนชาวต่างชาติทั้งที่ในพระอัตตยาและที่ต่างประเทศหลายประเทศแล้วและชาวต่างชาติทั้งหลายเหล่านี้ที่ปฏิบัติภายใต้คำแนะนำของพระอาจารย์เยตะก็ได้เห็นหมดแล้วทั้งรูปปรมัตถ์และนามปรมัตถ์ที่กล่าวมาในวิถีทั้งห้าทวารทั้งหกทวารเนี่ยได้เห็นมาทั้งหมดแล้วทีนี้ไม่ทราบว่าท่านทั้งหลายที่นั่งในที่นี้จะพูดไหมคะว่านี่เป็นสิ่งที่เป็นไปไม่ได้ The Buddha said Bhikkhus develop concentration The one who is concentrated will know will see the four noble truths Don't complain the Buddha No complain พระบรมศาสดาได้ตรัสสอนว่าภิกษุทั้งหลายท่านจงเจริญเธอทั้งหลายจงเจริญสมาธิภิกษุที่มีจิตตั้งมั่นแล้วย่อมรู้เห็นสิ่งทั้งหลายตามความเป็นจริงซึ่งการเห็นรู้เห็นสิ่งทั้งหลายนี่ก็คือรู้เห็นอริยสัจ4ตามความเป็นจริงดังนั้นพวกเราไม่ควรจะบ่นพระบรมศาสดา You can see these mind moments in different cognitive processes ท่านสามารถที่จะเห็นจิตตขณะทั้งหลายเหล่านี้ในวิถีจิตที่แตกต่างมีวิถีจิตที่แตกต่างกัน Just seeing mental process it is not enough In each mind moment there are different citta there are citta and citta You must analyze themดังนั้นการที่ท่านจะเห็นแต่เพียงจิตตขณะเป็นจิตตขณะเป็นดวงดวงไปในจิตวิถีเนี่ยไม่เพียงพอเพราะนั้นยังเป็นแต่เพียงระดับบัญญัติท่านจำเป็นที่จะต้องเห็นนามะปรมัตถ์นามปรมัตถ์ในแต่ละจิตขณะว่าในจิตขณะนั้นเช่นเป็นจัตถวาลวัชนะเนี่ยมีเจตสิกจำนวนเท่าไหร่แล้วมีอะไรบ้าง How many mentality are there in theจักขุวิญญาณพระอาจารย์เดวตาถามว่าในจักขุวิญญาณนะมีจิตเจตสิกทั้งหมดเท่าไหร่คะ7ค่ะเขาตอบว่า7 Citta and Chittasika altogether 7เขาตอบว่า7ค่ะ8 Citta Chittasika is 7 Citta 8 You can analyze themIf you develop concentration, ท่านตอบว่าทั้งจิตและเจตสิกรวมกันเป็น8ในจักขุวิญญาณเนี่ยท่านสามารถที่จะกำหนดรู้ได้ด้วยญาณถ้าเผื่อว่าท่านเจริญสมาธิค่ะ Only then you can break down the completeness of the mentality. ต่อเมื่อท่านสามารถที่จะกำหนดวิเคราะห์แยกทีละเจตทีละจิตทีละเจตสิกทีละนามปรมัตถ์ได้จนครบทั้งหมด8ในจักขุวิญญาณแล้วเมื่อถึงตอนนั้นจึงจะกล่าวได้ว่าท่านได้ทำลายคณะสัญญาคือความเป็นก้อนของนามปรมัตถ์ค่ะ When you feel happy where do you feelเมื่อท่านรู้สึกว่าท่านมีความสุขท่านรู้สึกว่าท่านเป็นสุขที่ไหนคะที่ไหนคะท่านเวลาที่ท่านรู้สึกเป็นสุขท
ท่านรู้สึกเป็นสุขที่ไหนคะบางท่านตอบว่าที่ใจค่ะ Yeah, they are showing here. So it is not in the brain. It is only here. When you feel angry, where do you feel? Here. But you just feel happy feeling or sadness. When you can penetrate the ultimate mentality, when you hear something good, at that time the sound impinges to the ear transparent, and then it impinges to the bhavanga too. At that time, cognitive process here arises very, very rapidly here. So they are arising and perishing quicker than the ultimate materiality. Only at that time, you know that there is no man, there is no woman, there is only ultimate mentality and materiality.